హలో ఎవ్రీవన్, వెల్కమ్ టు వర్మాస్ నాలెడ్జ్ హబ్. ఇవాళ నేను సరికొత్త టాపిక్తో మీ ముందున్నాను. లెట్స్ గో. స్లీప్ ఈజ్ ద బెస్ట్ మెడిటేషన్ బై దలై లామా. శరీరానికి సరిపడా నిద్ర ఆరోగ్యానికి చాలా మంచిది, కానీ మితిమీరినటువంటి నిద్ర ఆరోగ్యానికి మంచిది కాదు. విద్యార్థులైతే తొందరగా రాత్రి నిద్రపోవడం ఎంత అవసరమో, ఉదయానికి సమయానికి నిద్ర లేవడం కూడా అంతే అవసరం. అన్నీ అవసరాలకు ప్రస్తుతం మనం మొబైల్ ఫోన్ను వాడుతున్నాం. ఇంతకుముందు అలారం గడియారాలు ఉదయం నిద్ర లేవడానికి వాడేటటువంటి వాళ్ళం. కానీ ప్రస్తుతం సమయానికి ఉదయాన నిద్ర లేవడానికి మనం అలారం క్లాక్ని కానీ మొబైల్ని కానీ వాడుతున్నాం. సాధారణంగా ఎక్కువ మంది విషయంలో జరిగే పొరపాటు ఏంటంటే, అలారం మోగిన వెంటనే దాన్ని ఆపేసి మళ్ళీ నిద్రపోతాం. తర్వాత ఎందుకు సమయానికి నిద్ర లేవలేదా అని బాధపడుతూ ఉంటాం. అలారంలో ఆఫ్ చేసేటటువంటి అవకాశం ఉంది కాబట్టి అలా చేయగలుగుతున్నాం. అయితే ఇలా జరగకుండా దీనికి ఒక పరిష్కారం మన దగ్గర ఉంది. ఆ పరిష్కారం ఏంటో ఇప్పుడు నేను చెప్తాను, చూడండి. ఇప్పుడు నేను చెప్పబోయేటటువంటి యాప్ మనని సమయానికి నిద్ర లేపడమే కాకుండా వెంటనే ఉత్తేజపరిచేటట్టుగా కూడా చూస్తుంది. అంటే మనం అలారంను ఆపివేయాలన్నా కూడా ఆపేయలేనటువంటి ఒక చిన్న యాప్ గురించి తెలుసుకుందాం. ఇది మనకి ప్లే స్టోర్లో ఉచితంగా లభిస్తుంది. దీన్ని డౌన్లోడ్ చేసుకోవడానికి ప్లే స్టోర్కి వెళ్ళండి. ప్లే స్టోర్కి వెళ్ళిన తర్వాత ఛాలెంజెస్ అలారం క్లాక్ అని క్లిక్ చేయండి. ఛాలెంజెస్ అలారం క్లాక్ అనేటటువంటిది క్లిక్ చేయండి. ఈ విండో మీకు ఓపెన్ అవుతుంది. ఛాలెంజెస్ అలారం క్లాక్ వేకప్ పజిల్స్ అని. దీన్ని ఇన్స్టాల్ అనండి. ఇన్స్టాల్ అన్న తర్వాత మీ ఫోన్లో అది ఇన్స్టాల్ అయిపోతుంది. ఇన్స్టాల్ చేసిన తర్వాత ఇప్పుడు ఓపెన్ అనండి. ఓపెన్ అయిన తర్వాత మీకు ఇలాంటి విండో మనకి ఓపెన్ అవుతుంది. ఇందులో మనకి పైన యాడ్స్ కనబడుతున్నాయి. రిమూవ్ యాడ్స్ అని ఉంది, పర్చేజ్, ఎక్స్ట్రా కాన్ఫిగరేషన్ నీడెడ్, ఇన్స్ట్రక్షన్స్ అని ఉంది. ఇక్కడ ఇన్స్ట్రక్షన్స్ మనం చూసినట్టయితే ఇవేమన్నా ఎక్స్ట్రా కాన్ఫిగరేషన్ చేసుకోవచ్చును. ఇక్కడ రిమూవ్ యాడ్స్ అనేటటువంటిది ఉంది. ఇది యాక్చువల్గా ఫ్రీ యాప్ కాదు, కానీ చిన్న చిన్న యాడ్స్ పైన కింద వస్తుంటాయి. ఇది కూడా ఉండదు. మనకు ఇట్లాంటి ఇబ్బంది కూడా కలగద్దు అని అనుకుంటే పర్చేజ్ అని నొక్కండి. పర్చేజ్ చేసినా కూడా ఇది ఎక్కువ కాస్ట్ ఏమి లేదు. దీని కాస్ట్ ఎంత ఉందంటే 85 రూపీస్ ఉంది. 85 రూపీస్ పెట్టి కనుక కొంటే, ఇక్కడ చిన్న చూడండి, ఒకవేళ 85 రూపీస్ కనుక పర్చేజ్ చేసినట్లయితే ఎప్పటికీ మనకు అన్లిమిటెడ్గా ఇది ఫ్రీ, వితౌట్ యాడ్స్ మనకి క్లీన్గా వస్తుందన్నమాట. ఇప్పుడు కింద వచ్చే చూడండి, కింద ఇట్లాంటి యాడ్స్ కూడా మనకి కనబడవు. ఇప్పుడు నేను ఫర్ ఎగ్జాంపుల్ వేకప్ అనేటటువంటి అలారం ఇక్కడ మనకి సెట్ చేయబడింది. దీంట్లో చూడండి, దీంట్లో చూసినట్లయితే మనం దాన్ని వేకప్ లేదా ఏదైనా మీటింగ్ కానీ అలారం పెట్టుకోవచ్చును. దాంతోపాటు ఇక్కడ టైం ఉంది. టైంతో పాటు డేస్ ఆఫ్ వీక్ అని ఉంది. అంటే ఏంది, ఏ వారాలలో మనకి అలారము రావాలి అని. వరుసగా డైలీ 5 o'clockకి లేవాలనుకుంటున్నాం లేదా 4:30కి లేవాలనుకుంటున్నాం అనుకోండి, 4:30 అని అన్ని వారాలు సెలెక్ట్ చేసుకోండి. ఉదాహరణకి సాటర్డే కూడా, సాటర్డే సండే లేదు, సండే ఒకరోజు గ్యాప్ ఇచ్చాం, ఇన్ని వారాలు ఉంది. ఎన్ని గంటలకు మోగాలి, 8 o'clock అని ఉందండి. 8 o'clockకి కాకుండా ఇప్పుడు నేను ప్రస్తుతం 10:40 అవుతుంది. 10:40ని నేను ఏం చేస్తున్నానంటే 10:45కు ఫిక్స్ చేస్తున్నాను. 10:45 లేదా 10:45కు ఫిక్స్ చేశాను నేను. 10:45కు ఫిక్స్ చేసి ఓకే అంటున్నాను. ఓకే అన్న తర్వాత పిఎంకు ఫిక్స్ చేశాను. ఏఎం పిఎం చూసుకోండి, దాని ప్రకారం ఇది చేయండి. ఇప్పుడు నా వాచ్లో టైం, నా ఫోన్లో ఇప్పుడు 10:40 అవుతుంది. 10:45కు నేను ఫిక్స్ చేశాను. ఫిక్స్ చేసిన తర్వాత ఇక్కడ ఒక టిక్ ఉంది. టిక్ మార్క్ని ప్రెస్ చేయండి. టిక్ మార్క్ని ప్రెస్ చేయగానే మన అలారం అనేది సెట్ అయిపోయింది. అలారం సింబల్ ఇక్కడ వస్తుంది. అలారం సింబల్ ఇక్కడ పైన కూడా మనకి అలారం సింబల్ అనేది వస్తుంది. చూడండి, అలారం మోగుతుంది కదా. ఇప్పుడు మోగుతున్నప్పుడు మీకు 2 ఆప్షన్స్ కనిపిస్తున్నాయి. ఒకటి స్నూజ్ అని, రెండవది డిస్మిస్ అని. మనం ఏం చేస్తాం, మళ్ళీ డిస్టర్బ్ కాకూడదు అని చెప్పి మనము డిస్మిస్ చేస్తాం. స్నూజ్ అంటే మళ్ళీ 10 minutes తర్వాతనో 5 minutes తర్వాతనో మళ్ళీ రింగ్ అవుతుంది. ఒకవేళ మీరు డిస్మిస్ చేయాలనుకోండి, డిస్మిస్ అని నొక్కినట్లయితే వెంటనే మిమ్మల్ని వదిలేయకుండా ఒక చిన్న పజిల్ ఇస్తుంది మనకి. ఈ పజిల్ని క్లియర్ చేస్తేనే మీకు డిస్మిస్ అవుతుంది. అంతే తప్ప ఈ పజిల్ని క్లియర్ చేయకపోతే మీకు అలారం మోగుతూనే ఉంటుంది. ఇప్పుడు ఈ అలారంలో 6:12 అనే వచ్చింది. ఇప్పుడు దీని ఆన్సర్, కరెక్ట్ ఆన్సర్ మీరు క్లిక్ చేసి డన్ అన్నారనుకోండి, అప్పుడు మళ్ళీ ఇంకొక ఆప్షన్ ఇస్తుంది. ఇప్పుడు దీంట్లో ఉన్నటువంటి ఈ ఏ గుర్తులు ఏమున్నాయో మనం ఒకసారి చూడమంటుంది. చూసి రిపీట్ ద సీక్వెన్స్ అని అన్నది. కాబట్టి ట్రయాంగిల్ ఫస్ట్ రాంగ్ షేప్ అంట.
ఏమడిగింది ఇది? సర్కిల్, ట్రయాంగిల్, ట్రయాంగిల్, సర్కిల్, ట్రయాంగిల్, ట్రయాంగిల్, ఇది. కాబట్టి అదే సీక్వెన్స్లో మనం టైప్ చేస్తేనే మనకు వస్తుంది. తర్వాత దీన్ని కూడా క్యాపిటల్ స్మాల్ లెటర్లో చేయాలి. Q9 D క్యాపిటల్ Y స్మాల్ ఈ. ఇప్పుడు ఇలా టైప్ చేస్తేనే అప్పుడు అలారం అనేది మనకి ఇప్పుడు డిస్మిస్ అయిపోయింది. అంటే అలారం మనకి క్లోజ్ అయింది. లేకపోతే అలారం అనేది డిస్మిస్ కాదు, ఓన్లీ స్నూజ్ మాత్రమే అవుతుంది. అంటే మళ్ళీ 10 మినిట్స్ తర్వాత మోగుతుంది. ఇందులో మనకు ఇష్టం వచ్చినటువంటి రింగ్ టోన్స్ కానీ వీటిని అన్నిటిని సెలెక్ట్ చేసుకోవచ్చును. కింద ఉంది చూడండి కాన్ఫిగరేషన్లో మనం వైబ్రేట్ అని కానీ నంబర్ ఆఫ్ స్నూజెస్, ఎన్నిసార్లు స్నూజ్ చేయాలి. స్నూజ్ అంటే తెలుసు కదా, 10 మినిట్స్ పోస్ట్ పోన్ కానీ 5 మినిట్స్ కానీ చేయొచ్చును. నంబర్ ఆఫ్ నో లిమిట్ అని ఉంది, లేదా 2 స్నూజెస్ 3 స్నూజెస్ అని. తర్వాత స్నూజ్ డ్యూరేషన్ అంటే ఎంతసేపు తర్వాత మళ్ళీ మోగాలి. 5 మినిట్స్ అంటే 5 మినిట్స్ తర్వాత మోగాలి. తర్వాత టోన్ అనేది ఉంది, మీడియాలో మనం ఏ రింగ్ టోన్ కావాలంటే ఆ టోన్ పెట్టుకోవచ్చును. వాల్యూమ్ అనేటటువంటిది 100% పెట్టుకోవచ్చును, లేదా తక్కువ పెట్టుకోవచ్చును. ఇక్కడ కింద ఒక ఆప్షన్ ఉంది, ఓవర్ రైడ్ సిస్టమ్ వాల్యూమ్ టు మ్యాక్స్. ఒక్కోసారి ఏం చేస్తామంటే అలారం సెట్ చేసుకుంటాం కానీ దాన్ని మ్యూట్లో పెట్టేసేస్తాం. అటువంటిప్పుడు అలారం మోగకుండా ఆపకుండా ఏం చేస్తుందంటే మనము అలారం యొక్క వాల్యూమ్ను మనం ఎక్కువ పెట్టినా తక్కువ పెట్టినా కూడా ఫుల్ మ్యాక్సిమం మనకి రింగ్ టోన్ రావడానికి ఇవన్నీ ఉంటాయి. సో ఇవన్నీ మనకి దీంట్లో సెట్టింగ్స్ ఉన్నాయి. ఇక్కడ పజిల్స్ కూడా ఎట్లాంటి పజిల్స్ రావాలి, ఛాలెంజ్ మ్యాథ్స్ పజిల్స్ రావాలా, మీడియమా, హార్డా, డిఫికల్టా, ఇలాంటి అన్నీ కూడా మనకి ఇక్కడ ఉన్నాయి. తర్వాత మెమొరీలో కూడా ఏం రావాలి, నంబర్ ఆఫ్ పేర్స్ ఎన్ని రావాలి, 3 పేర్సా 4 పేర్సా, బాగా క్విక్గా ఉండాలనేది. షేప్ సీక్వెన్స్ అనేటటువంటిది, తర్వాత రిపీట్ వర్డ్స్ అనేటటువంటిది, ఇవి 4 రకాలైనటువంటి పజిల్స్ మనకు వస్తాయి. యాడ్ ఛాలెంజ్ అన్నట్లయితే ఇంకా కొన్ని ఛాలెంజెస్ కూడా ఉన్నాయి, వీటిని కూడా మనం యాడ్ చేసుకోవచ్చును. అంటే ఉదయాన్నే మనం నిద్ర లేవడానికి ముందే ఈ పజిల్స్ సాల్వ్ చేసే టైంలో మనం కొంచెం మన నాలెడ్జ్ని, మెమొరీని, తర్వాత మనలో ఉన్నటువంటి ఇంటెలిజెన్స్ని వాడుతున్నాం. కాబట్టి ఆ వాడే క్రమంలో మన నిద్రమబ్బు పోయి మన నిద్ర లేవడానికి అవకాశం ఉంటుంది. కాబట్టి ఇట్లాంటి ఉపయోగకరమైనటువంటిది పిల్లలకు ఉన్నట్లయితే పిల్లలు కొంచెం ఇంట్రెస్టింగ్గా ఏం పజిల్ వస్తుందా అని చెప్పేసి మార్నింగ్ లేచి ఈ పజిల్ని క్లియర్ చేసి వాళ్ళ నిద్రమబ్బు నుండి యాక్టివ్గా కావచ్చును. కాబట్టి ఈ యాప్ మీకు అందరికీ ఉపయోగకరంగా ఉంటుంది అనుకుంటాను. యాప్ పేరు ఛాలెంజ్ అలారం క్లాక్. అలారం క్లాక్లో ఏంటంటే అలారంని మనం డిస్మిస్ చేయడానికి వీల్లేదు. అలారంను మొత్తం క్లోజ్ చేయాలంటే మనం కొన్ని పజిల్స్ ఎదుర్కోవాల్సిందే. ఆ పజిల్స్ ఎదుర్కొంటేనే అలారం అనేది స్టాప్ అవుతుంది. పజిల్స్ ఎదుర్కోకపోతే మన అలారం అనేది క్లోజ్ కాదు అనమాట. కాకపోతే మామూలుగా ఉండేటటువంటి అలారంలకు భిన్నంగా ఈ అలారం ఉంది కాబట్టి దాన్ని ఒక్కసారి మీరు వాడి చూసి చెక్ చేసి నచ్చితే కంటిన్యూ చేయవచ్చును. సో ఇలాంటి విషయాలన్నీ మీకు మళ్ళీ ఇంకా కావాలనుకుంటే సబ్స్క్రైబ్ చేయండి వర్మాస్ నాలెడ్జ్ హబ్. మీ ఫ్రెండ్స్తో కూడా సబ్స్క్రైబ్ చేయించండి. వీడియోను లైక్ చేయండి మరియు మీ ఫ్రెండ్స్తో కూడా షేర్ చేయండి. థ్యాంక్ యూ ఎవ్రీవన్. థ్యాంక్ యూ. బాయ్ బాయ్.